వందనాకు మీకు మీ అందరు సాయమైనరే మన ప్రభుత్వ యేసుక్రీస్తు మీదటే మరి ఈ వెనులరి లైవ్ ప్రోగ్రాం నన్ను ఆహ్వానిస్తున్నాను. మరి మీ కుటుంబం అందరూ సాయమైనరే, మీ ఆరోగ్యం సాయమైందే. మరి దేవుడు మనల్ని మరి ప్రతిరోజు కాపాడరు మీను చాలా మేలుతుంగరు మీను దేవుని పెంచుకో వందనాకు. మనడు ఈ యవ్వన కుశలి కబురు నుంచి మనడు చాలా మరి మాట మన క్యాన్సర్ మీనాడా నాడు మన కొన్ని మాట మన క్యాన్సర్ కదా. మరి యవ్వన కుశలి కబురు మరి 19వ అధ్యాయం 31 నుంచి 42 వరకు మాట్లాడు ఓడు కదా. ఒకవేళ మీరు మీ యొక్క భాష బైబిల్ మాత్రం మీరు ఓడటి నేను చదువుతాను. ఒకవేళ మరి బైబిల్ వెళ్ళిపోతే మరి మీరు మరి క్యాన్సర్టి మన చదువుతాను. యవ్వన కుశలి కబురు 19వ అధ్యాయం 31 నుంచి 42 వరకు. ఆ రోజు పెద్ద సొక్కు దినాతికి మున్నటి రోజు, అద్దు తయారు తుంగని రోజు, అద్దు ఒక గొప్ప రోజు. ఆ సొక్కు దినాతే పీనుగుకు సిలోది పొర్రో మందగుడు కాబట్టి ఈదురికిని పెద్దాకు పిలాతున గంజి ఓర్ కాల్కిని విచ్చి పీనుగుకిని ఇడుపు డిగ్గిసవాల ఏంజోరు కోరుకుంటారు. కాబట్టి సైనికులకు వాసి ఏసిని తోటి సిలోది వాడతా ఓరని కాల్కిని పేసి విత్తు, అలాగే ఇంకో 2 కాల్కిని కూడా పేసి విత్తు గోని ఓరు ఏసినగ వాసి ఉడతస్కే ఓడు డొల్లి అత్తొంజి తెలుసుకుంచి ఓని కాల్కిని ఓరు పైదిల్లు ಅದ್ಕನ ಸೈನಿರ್ಕು ನವಟೆ ಒರಂಡು ಬರ್ಸೈತೆ ಒಂದು ಪಕ್ಕತೆ ಕೊಡ್ತು ಜಬ್ಬುನೆ ನೆತ್ತುರು ಏರು ಬೈದಿకి ಒತ್ತೆ జరుగుతవంత ఉడుతోండు వీటిని శాంక సాక్ష్యం కెత్తో ఓడు కెత్త సాక్ష్యం నిజంగా మిందే మీరు వాటిని నమ్మనంకి ఓడు కెత్తవంత నిజంగా మిందే ఎంజి ఓడు పుణ్యమిను ఓని బూలాకిని ఒరటు కూడా పైసి అన్నం ఎందని దేవుడి మాట నెరవేర్చడానికి ఇవంతా జరుగుతా అదే అయ్యాక వారిని కొడుతోరే వారిని ఊడితోరు ఇంచి దేవుడి మాట కెచ్చి ಮತ್ತೆ ಆಪಯ ಅರಿಮತಯ ನಾಟಿನೊಡತ್ತ ಏಸೇಪು ಇಂದನೋಡು ಊರಮತ್ತು ఈండు యూదుర్కింకి వెరిసి రహస్యంగా ఏసిని శిశుండుగా మందనోడు ఈండు పిలాతున గంజి ఏసిని ఓల్దిని తీసోదనకి మనమితంతో పిలాతు ఒప్పుకుట్టు కాబట్టి ఓడు వాసి ఏసిని ఒల్దిని తీసి అత్తో మొట్టమొదటి ఒక నరక ఏసున గవత నికోదేము ఇందినోడు బోలం కలప్త అత్తారు 34 కిలో పేసి వత్తో ఓరు ఏసిని ఒల్దిని తీసి ఈదుర్కు మిస్సాని అలవాటిని పేసి అత్తరు రాసి సన్నా గుడాతే ఒనిని ఉత్తోరు ఒనిని సిల్వత్పుర వార్త జేగ దగ్గరే ఒక తోట మత్తే ఆ తోటతే ఒక కొత్త వీసిపెట్ట మత్తే దాంటే బెస్కే బేనను వాటిల్లోరు ఆ వీసిపెట్ట దగ్గర మత్తే అద్దే అయ్యోక యూదురికిని సొక్కు దినాతికి తయారుతుంగని రోజు దగ్గర వస్తే కాబట్టి ఏసిని ఆ వీసిపట్టతే వాడుతారు. మరి దేవుడి మాట దీవిస్తూ మరి మాడు అత్తవారి నుంచి మాడు ఓడినాడా మరి యేసు క్రీస్తుని గురించి మాడు ఓడినాడా యేసు క్రీస్తు మరి శ్రీలత మరి ప్రాణం మాట గురించి మాడు ఓడరు మీనాడా మరి నాడు కూడా మాడు మరి అదే ఊడుతాడా మరి యేసుక్రీస్తు నిజంగా ఈ బూదిపుర మంచి తర్వాత ఓడు ఆ శ్రీలతపుర బేలా డొల్లి ఎత్తో ఆ శ్రీలతపుర ఓడు బేలా ప్రాణం వాడుతో యేసు ప్రభు శ్రీలతపుర డొల్లి దాగటమిందని మరి అంశ తినిపేసి మాడు మరి నాడు కూడా మాడు మరి దేవుని మాట మాడు క్యాన్సర్ కడ మరి ఇక ఊడుకు మాడు మరి యేసు ప్రభు ఒక మాటకెత్తో అది బాధ్యతకు అంత ఆసక్తి దొరికెచ్చి వాడు తలకాయ వంచి మరి ఊపిరి విడుస్తూ వాడు పానం వాడుతావు వాడతపయ మరి బాధ దొరికితే ఆ రోజు ఎత్తుకు మరి మత్తయ్య కుసులుగా మన ఊడుకు దాటమంత నిజంగా మరి యేసు ప్రభు మరి డొల్లి అత్తస్కి మరి బాధ దొరికితే ఇత్తో మరి దాటమంత అనమాట. చాలా విషయం మరి వేరే కుసులు కబురు మరి రాసి మినరు ఆ గూడ్కు నిజంగా
మరి ಬಾಸ ಜರುಗ್ತಿತ್ತದ ಮಾಡ ಗೂಡಿದಡ నన్ను చదువుతారు మరి మత్తయి కూసిన కబురు 27 అధ్యాయం మరి 45 నుంచి. పయల్తు నుంచి 3 గంటల దాకా భూమితి పొర్రో సీకటి కలగితే 3 గంట ఆదనస్కి యేసు ఏలి ఏలి లామ సమక్తాని ఇంజి పెద్ద కూక వాటి కలుగుతావు. దానికి నా దేవుడా ನಿಮ್ಮ బారి నన్ను కై విడిస్తే నుంచి అర్థం. అక్కడ నిచ్చి మందున్నారు అటు కొంతమంది దానిని కేంచి ఇండు ఏలిని కరగనో ఇంజొరేకెత్తు జబ్బునే ఓ రవటి ఓ రెండు మిర్రి అంజి దూది తింతచ్చి దాచారస్తిని ముచ్చి దానిని ఓరు సువాత తగిలిసి ఓనికి ఉండడానికి ఎత్తు మిగులుతురు పోను ఆంగా ఏలియ వాసి నేను కాపాడుతుండు బేలా ఎంజరు ఓడుకడింజోరికి ఎత్తు ఏసు మళ్ళీ పెద్ద కూక వాటి కరంగి ఓని పానతిని విడుస్తావు. అస్కే దేవుడి గోడిద తెర పొరోటు నుంచి అడిగిన దాకా ఈంక్తే భూమి వనక్తే బండకాలకు పగల్తా ಗೋರಿಂಗು ವೀಡ್ತಾ ಡೊಲ್ಲಿಯತ್ತ ದಿವ್ಯ మంది శుభ్రంగా మందినವರು గిరుడి తేత్తరు. తర్వాత మరి భూకంపం మరి వత్తే ఇక మన డూడ్కు మరి యేసు ప్రభు ఓండు అంత ఆసక్తిని దొరికించి ఓని ప్రాణం ఓనుకోండి అప్పగిస్తా పోయా ఓడు ఆ ప్రాణం శ్రీపరి ప్రాణం వాడతా పోయా బాగా జరుగుతిగా గుడిదే తెర పొరోడు నుంచి ఇటుపడి దాకా ఇంక్తలే ఈ గుడి బాత మరి గుడి తెర బాత అని మన ఓడుకు మరి పాత నిబంధనతే మనడు మరి యేసు మరి దేవుడికి ఎత్తాడుగా దేవుడు బాతకెత్త ఎత్తుకు మరి దావీదు మరి వంశతే మరి మందనూరు మరి దావీదు ఆ గుడిదిని మొదల వాడుకు దావీదు మరి అత సొలొమోను ఆ గుడిదిని తొత్తితో తర్వాత మరి ಆ ಗುಡಿದೆ ಆ ಸಿಂಹಾಸನದ ಕುದ್ದನಟ್ಟು ಬೇತ್ మరి యేసు ಪ್ರಭುಂಜರೆ ಅಸ್ಕೆ మరి ಅವರು దేవుడి మాట ಅವರು రాసిమంతు మరి ఆ గుడిదే మరి ఇస్రాయేల్ ప్రజ అందరూ అంజి ಅವರು మరి బలియార్పణ బా తుంగురు మత్తరు మరి జంతువుకి బాత అంజి మరి మేకపిల్లి తిన గొర్రె పిల్లి తినరు ఆ ಗೋಸಿ ಅವರು ಬಲಿ ಅರ್ಪಿಸರು ಮತ್ತರು ಅವರು పాపం శాంక ಅವರು బలి అర్పిసరు మత్తరు. మరి మొట్టమొదటిగా మా డూడ్కు మరి ఆదికాండం 3వ అధ్యాయం మా డూడితాడ మరి మొట్టమొదట యేసు ప్రభు మరి ఆదాము వారందరూ మరి దేవుడు ఆదాము అవ్వవారు ఒరటే తోటది మంచి మరి శాంతి సమాధానం కలిగి వారు మత్తరు. కానీ బెస్కత్కు మరి అవ్వ ఆదాం పాపం తుంకుతారు మరి దేవుడికి వారి మధ్య మరి ఎడబాటిందిన వస్తాయి అసమాధానం వస్తాయి శాంతి సమాధానం ఇల్లే మరి పాపం మీదనది వస్తాయి. కాబట్టి మరి వారు దేవుడిని మరి ఆ పాపం తుంకుతా పైవారు దేవుడి దగ్గరికి వారు దాయాదిల్లారు ఆ ఎడబాటిందినది మత్తే వాళ్ళకే మరి సొలొమోనుతో చేస్తే ఆ గుడిదే కూడా మరి మా డూడ్కు ఒక గుడార ఆ గుడి దగ్గర మన తెర కూడా ఒకటి మందనది ఆ తెర బాధితుకు మరి ఇస్రాయేల్ ప్రజలకు అందరికీ వాళ్ళకి దేవునికి మద్దతే మందని ఆ తెర మరి బేన కూడా ఆ తెర ఆ గుడిదే మరి 3 భాగం అంతా మరి బయట భాగతే బేణం దాయవచ్చు మరి రెండవ భాగతే మరి ప్రధాన మరి పెద్ద పూజారి మాత్రమే ఉండంచి మరి బలిబత అర్పిస్తావు మరి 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 పరిశుద్ధం మరి శుభ్రమత్త మరి అతి శుభ్రమత్త ఆ గదితే ఆ తెర అబ్బేరి మరి బేనోదయానికి మరి వీలిల్లు అనమాట. వారికి దేవుని మహిమ అగ వాసి అంజరం అందనద్ది అలంతద్ది. కాబట్టి మరి ఇస్రాయేల్ ప్రజల బేనో వత్కన్ సరే వారందరూ జనుర్కోరు బైదవాసి ఓరు మరి పాపకింసాక వారు బలేదటం తుంగటం వారు అందరం అంటారు. వాళ్ళకే మరి పెద్ద పూజారి కూడా మరి సంవత్సరానికి ఒకసారి ఆ రెండవ గదికి అంజి మరి పరిశుభ్రమందని ఆ గదికి కూడా అంచి ఓను కూడా అందరి తరపున ఉండు బలీశ్వరమంతో. కానీ మరి అతి పరిశుద్ధమైన అతి శుభ్రమత్త ఆ స్థలతే 3వ గదికి మరి 3వ ఆ స్థలతే మరి బేనోదయనుండు అయ్యో భారత్ దేవుడు సంబంధిస్తుంది అనమాట. మరి మా డూడ్కు అలా మత్తది ఇక మా డూడ్కు అది యేసు బేస్కత్కు ప్రాణం మాడుతాడు భారత్ తల్లిగా ఊడుకు మాడు మత్తయి కుశల కబరు 27వ అధ్యాయం మరి 51 వచ్చిన దూడ్కు అస్కే దేవుడి గుడిది తెర పొరోటు నుంచి అడిగిన దాకా ఏంగితే జరిగింది ఓడటి
ದೇವುಟೆ ಗುಡ್ದೆ ಆ ತೆರ ಈಗ್ತಲೆ ಇದ್ಕು ಅರ್ಧಂ ಬಾತಿದ್ಕು మరి యేసు ప్రభు బెస్కత్ಕೊಂಡು ಪ್ರಾಣ ಮಾಡ್ತಂಡು ఆ తెర అది ఈంగెత్తే ఇతుకు అర్థం బాతిత్కు ఇంజే మరి దేవుడికి మనిషికి మధ్యతే బాత అడ్డిల్లే ఎడబాటు బాత ఇల్లే ఆ పాపం ఇందిన దిచ్చు రోజుకు ಮತ್ತೆ మరి మనుషులకు పాపం దొగరు మత్తారు కాబట్టి దిచ్చు రోజుకు ఆ పాపం ఇందినది అడ్డు ಮತ್ತೆ దేవునికి మనిషికి కానీ మండి గూడుకు ఇక తెర కూడా ఈంగెత్తే భారత్కు యేసు ప్రభు అని ಪ್ರಾಣ ಮಾಡ್ತಾವ್ మరి మనందరి ಪಾಪಕ್ಕಿಂತ ಸಾಕ ಒಂದು ಪ್ರಾಣ ಮಾಡ್ತಾವ್ ಓಡೆ ಬಲಿ ಆಸತ್ತು ಓನಿಕೊಂಡೆ ಒಂದು ಓನಿ ಒಲ್ದಿನ ಒಂದು ಬಲಿ ಇತ್ತು ఇంత ముని అందరూ ఊరు మరి ఇస్రాయేల్ జనులకు అందరూ గంజి మనుషులకు ఆ గుడిదే మరి బయదే తర్వాత లోపలే మరి పెద్ద పూజలు వారు బలి ఈశ్వరు మొత్తారు కానీ బెస్కత్కు యేసు ప్రభు ఓనుಕೊಂಡೆ బలి ఇస్తుండో నెత్తురు కారుస్తుండో అసలు పొరవుండు అసకే ఆ గుడిదే ముందనే ఆ తెర ఇందనది ఈని ఎత్తారు పొర నుంచి ఇడిపోదాకా ఇతుకు ఇంజే మరి నీకు నాకు దేవుడి మధ్య బాత ఎడబాటిల్లి మరి దేవుడిని నీకు మరి దేవుడి మధ్యతే యేసు ప్రభు కొన్ని మర్యాద యేసు ప్రభు వాసి మరి నీళ్ళని కలుపుతాం ఆ శాంతి సమాధానం ఉండి మళ్ళీ మనకిస్తాం దాని తర్వాత బెస్కెట్ మందని బతుకు మనకి ఇస్తాం మరి బెస్కత్కు మాడు అవ్వ ఆదాం ద్వారా ఆ శాంతి సమాధానం తర్వాత పాపం మీదనది మరి మనకు వస్తావు దేవునికి మనకు అడ్డుగా మొత్తం అద్దు ఇంజే ఇల్లే దాని గుర్తు బాధ్యతకు ఆ తెర ఆ గుడిదే మన తెర ఈంగిదయటం పొరుడు నుంచి ఇప్పటిదాకా మరి ఈంగిదయటం అది గుర్తు అనమాట మరి ఇంజే మరి దేవుడికి మరి మనకి మద్దతే యేసు ప్రభు మరి సమాధానం ತುಂಬಿತು ಒಂದು ಬಲಿ ಆಸಂಜಿ ಒಂದು ಬಲಿ ಓನ್ಕೊಂಡು ಆರಿಪಿಸಿ మన పాపకి ಒಂದು క్షమిసి మనకి ఓండే ఒక సమాధానంగా ಒಂದು అత్తం యేసు ప్రభు పుడతపై కూడా మరి దూత అందరూ పాట పాడతారు ಒಂದು ఈ లోకత మన అందరికీ ಒಂದು సమాధానం ಇದನ್ನು పాట పాడతారు ఒక కేయితారు వాళ్ళకి యేసు ప్రభు ಒಂದು సమాధానకర్తగా మరి ఒక మనిషికి దేవుడికి మంచి రక్షణ ఇత్త దేవుడు రక్షణ తత్త దేవుడు ఓండే రక్షకుడు అందుకనే యేసు ఇతుకు అర్థం బాతిత్కు రక్షకుడు రక్షిస్తున్నాడు మరి బాధ నుంచి రక్షిస్తున్నట్టుకు మరి పాపకి నుంచి తర్వాత సైతాన్ నుంచి తర్వాత మన కొత్త సావి నుంచి మరి తర్వాత నరకం నుంచి మనని మరి రక్షిస్తున్నాడు మరి యేసు ప్రభు వాళ్ళకే తర్వాత మరి బాధ జరుగుతుకు భూమి వనక్తలే ಈ ಸೃಷ್ಟಿ ಇತ್ತది ಓಣು ತುಂಬ್ತ ಸೃಷ್ಟಿ ವನಕ್ತಲೆ ಬರಿದ್ಕು దేవుడు ఓన్కొండే ఆర్పిస్తా కాబట్టి బలి అత్తా కాబట్టి ಅದು ವ್ಯರ್ತೆ వనక్తే తర్వాత బండకాలకు పగల్తకల్లే యేసుక్రీస్తుని మరి చావు ఊడనంకి కూడా వాటికి ఆ ధైర్యం ఎత్తది ఆలిలే ఒకటి అవి వ్యర్థకల్లే భూమి వనక్తే బండకాలకు పగల్తకల్లే తర్వాత గోరింగు వీಡ್ತಾ ಡೊಲ್ಲಿ ಅತ್ತ ದೀಬೆ ಮಂದಿ ಶುಭ್ರಂಗ ಮಂದಿನವರು ಗಿರಿಡಿ ಓರ್ತೆ ಆಗ್ತಾರಲ್ಲಿ ಸಮಾಧಿತೆ ಮಂದಿನವರು చాలా మంది ಗಿರಿಡಿ ಓರ್ತೆ ಆಗ್ತಾರಲ್ಲಿ ಇದಕ್ಕೂ యేసు ప్రభుని ఆ చావిని మనకి జీవం మీద బెస్కెట్కి మీద బతుకు మీద ఓండు డొల్లి ఎత్త కాబట్టే మనడు బెస్కెట్కి మనడు బతికితాడు ఓండు డొల్త కాబట్టి మన బెస్కెట్కి మనడు మరి బతికితాడు వాళ్ళకే మరి భూకంపం వత్తలే తర్వాత భూకంపం ఇందినది కూడా మరి వత్తట్టు మండు ఊడినాడు ఒకటి బెచ్చ ఆశ్చర్యం మరి యేసు ప్రభు డొల్తపయ ఒకటి ప్రాణం వార్తపయ ఇవన్నీ జరుగుతట్టుగా మరి మండు ఊడినాడు తర్వాత ఆ దేశం అంతా కూడా చీకటి కమ్ముకుట్టట్టుగా మండు ఊడతాడు చీకటి మరి కమ్ముకుట్టాలి ఆ దేశం అంతా కూడా మరి చీకటి మరి కమ్ముకుట్టాలి మరి అందుకని గూడుకు మరి యేసు ప్రభువుడు అంత ఆసక్తించరేవాడు వాడు తలకై మరి వంగేసి వాడు ఊపిరి విడిస్తాడు మనకి ఊడరు మరి ఓని సావు మరి మామూలు మరి విషయం అయ్యో
మరి ಕೆತ್ತಡಿಗೆ ಮುನ್ನೆ ರಾಶಿ ಮತ್ತಟಿಗೆ ಒಂದು ಈ ಲೋಕಕ್ಕೆ ಹೋಗ್ತಾವ, ರಾಶಿ ಮತ್ತಟಿಗೆ ಒಂದು ಈ ಲೋಕಕ್ಕೆ ಪುಡ್ತಾವ, ಒಂದು ರಾಶಿ ಮತ್ತಟಿಗೆ ಒಂದು ಕೆತ್ತಟಿಗೆ ಒಂದು ప్రాణతిని వాడుతాం. మరి దేవుడి పుస్తకం మున్నే రాసి మత్తటికే చాలా ప్రవచన కూడా మరి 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 ప్రవచన కూడా మనడు ఊడుతాడు. ఇక నెరవేర్పు బాత మనడు ఊడుతాడు. ఆ ప్రవచన మరి యేసు క్రీస్తుని ఒకటే మరి నెరవేర్తావు మరి ఊడొచ్చు. మరి యేసు క్రీస్తు పానం వాడతాపయ ఓడు మరి ఓనిని మరి శుక్రవారం రోజు ఓనిని ఆ శిలువ వాడతారు. అసకే మరి పస్కా పండుగ రోజు మరి పస్కా పండుగ ఎత్తుకు ఎదురుకు బాతుకు తిరుతుకు ఓరో మేకపిల్ల తినగిన తర్వాత గొర్రె తినగ బాధలు బలి ఇస్తారు అనమాట. మరి అదే రోజు ఆ పస్కా రోజు యేసు ప్రభు బలి అత్తో ఓండే నిజమైన పస్కా మరి సొక్కు దినాతే మరి పస్కా అయితే సొక్కు దినం ఆ దినాతే మరి ఓండే నిజమైన పస్కా బలిగా ఓండు ఆ శిలువ ప్రభు పానం ఆర్పిస్తాడుగా మరి ఊడితాడు. సొక్కు దినం ఎత్తుకు అది శనివారం మరి మరుసటి రోజు అసకే మరి యేసు ప్రభు పానం వాడతాపయ్యా మరి ఆ సిలువని వాడతారు ఇరువురు దొంగ యేసు ప్రభు అగ్గేం వస్తారు కాబట్టి మరి యూదురికి ఆచారత ప్రకారం బాతిత్కు మరి సొక్కు దినాతే మరి విశ్రాంతి దినాతే మరి బేన కూడా అలా మరి భూమికి మధ్యతే ఆకాశం మధ్యతే వేలాడు కూడా ఊరిని తీసేవాలి, ఇప్పటికి తీసేదవాలి, ఊరిని డిప్పవాలి. కాబట్టి బాత్రూమ్తో ఎత్తుకు అదొక గొప్ప రోజు అనమాట. సవితను ఆ రోజు పెద్ద సొక్కు దినానికి మున్నటి రోజు ಅದು ತಯಾರ್ತುಂಗನ రోజు ಅದು ఒక గొప్ప రోజు. ఆ సొక్కు దినాతే పీనుగుకు శిరోధపుర మందగూడ కాబట్టి యూదుకిని పెద్దకు పిలాతున గంజి ఒక కాల్కిని విచ్చి పీనుగుకిని ఇడిపో డిగ్గిసవాలేంజారే కోరుకుంటారు. ఒక కాల్కిని విచ్చి ఒరిని డిప్పాటింజారు ఒరు అంజి కోరుకుంటారు అనమాట. మరి ఒక బేన ఎత్తుకు మరి అరిమత యోసేపు అలాగే నికోదమి ఇందని యూదుండు ఒక ఇరువురు కూడా ఆగ మాత్రం మనం ఊడితారు. ఈ అరిమతయ ఇందని యోసేపు బేనే ఎత్తుకు యేసుక్రీస్తుకి మరి రహస్యంగా మందని శిష్యుడు అనమాట. యేసుక్రీస్తుని ప్రేమిసి ಒಂದು రహస్యంగా మరి యూదురికి వెలిసి ಒಂದು రహస్యంగా వాడు యేసుక్రీస్తుని మరి వెంబడేసని శిష్యుడు. మరి నికోదేము మనకు తెలుసు మరి యోహాను కుసుల కబరు 3వ అధ్యాయం అంతే ఒక మరి ములిపటి పూట యేసుక్రీస్తు వాసి వాడు మరి బిస్కెట్ మందనే బతుకు గురించి వాడు తల్పితాం. తర్వాత వాడు యేసుక్రీస్తుని మరి వెంబడిస్తాడుగా మాడు మరి ఊడితాడ. తర్వాత ఇంజు కూడా యేసుక్రీస్తుని ఆ శిలువ నుంచి డిఫరెన్స్ కూడా ఊరు మరి మత్తట్టుగా మాటిగా ఊడన్నాడు. అసలు మరి పిలాతన గంజి ఊరు తలిపి ఊరు మరి డిప్పనానికి ఊరు మరి పర్మిషన్ ఊరు తీసుకుంటారు అన్నమాట. తీసుకుంటపయ ఆగ మందిని రోమా సైనికు ఊరు బాత్తింగ్ తొరెత్తుకు ఆ శిలువ బేనాలు డొల్లి ఎత్తురు ఊరిని ఊరు కాల్కిని విచ్చేసి బయటకు ఊరు మరి ఒకవేళ పానంద మంత్ర వేళ కాల్కిని విచ్చేసి ఆ పీనుగుకిని ఆ సేవతిని బాత్తింగ్ తొరెత్తుకు ఊరు ఎసిదటం తుంగితారు. ఊరు మరి ఎసిదటం లేకపోతే అవు మరి వాటిని మరి లేకపోతే వాటిని పొడిసిదటం ఊరు మరి తుంగూరు మంత్రం అన్నమాట. మరి సైనికుడికి వస్తారు వాసి మరి యేసుతోటి మరి సిలువ వాటి మత్త దొంగకి కాల్కు విత్తారు. మరి యేసుక్రీస్తుని కూడా ఊరు వస్తారు వాసి మరి యేసు ప్రభు మరి మున్నే డొల్లి అత్తో ఇంజరు వాడు తెలుసుకుంచి ఊరు యేసు ప్రభుని కాల్కు విత్తిలు. కానీ మరి సైనికుని ఒకటి రెండు బాత్తం తెత్తుకు మరి బరిసతే ఓని పక్కతే ఓని తిన పక్కతే కొడతట్టుగా మన ఊడితాడు. మరి బరిసతే ఓని తిన పక్కతే ఓని కొడతో వెంటనే అగ్గ మరి నెత్తురు ఏరు మరి కారతట్టుగా ఇక రాసిమింది. నన్ను చదువుతాను మరి యోహాను కుసులి కబురు మరి 19వ అధ్యాయం 34 వచ్చినాం. సైనికుని ఒకటి రెండు బరిసతే ఓని పక్కతే కొడతో జబ్బునే నెత్తురు ఏరు బయటికి వత్తే జరుగుతామంతా ఊడుతోండి వీటిని శాంక సాక్ష్యం కచ్చినాం ఓండు కెత్త సాక్ష్యం నిజంగా మిందే
మీరు వాటిని ನಮ್ಮನಾಗಿ ಒಂದು ಕೆತ್ತವಂತ ನಿಜಂಗ ಮಿಂದಿಂಜಿ ಒಂದು ಪುಣ್ಯಮಿನೋ ಒಂದು ಬೂಲಕ್ಕೆ ನೀ ಉರಂಟು ಕೂಡ పైసి అన్నం ఇందని దేవుడి మాట నెరవేర్చడానికి ఇవంతా జరుగుతా. మరి మన డూడ్కు మరి దేవుటే మరి మాట మరి మున్నే రాసి మత్తే ఓని మోకాలు కిని బేనవు కూడా మరి విచ్చివో ఇంజరే మున్నే రాసి మత్తడికి మరి సంఖ్యాకాండం 9వ మరి 12వ వచ్చినట్టు మింది ఓరో ఎంక కూడా ఓరు వివరించారు మున్నే రాసి మత్తడిಗೆ మరి యేసు క్రీస్తుని కూడా ఓని మోకాలు కానీ ఆ ఎంకి కూడా ఓరు విత్తకుండా ஒரு బాతుంటారు ஒரு బర్సతే మరి తినపక్క కొడతాటుగా మనకి ఊడినాడు. మరి వెంటనే ఏరు నింత నెత్తురు కార్తే. మరి ఒకవేళ శాస్త్రీయ పరంగా ఇదికు సైన్స్ పరంగా మా డూడ్కు ఒక మనిషి నుంచి ఏరు నెత్తురు వేరుగా అత్త ఇదికు ఆ మనిషి డొల్తట్టుగా అర్థం. ఒక మనిషిని ఒకటే నెత్తురు నింత మరి ఏరు ఇత్తది కలియమంతే బెస్కత్కు ఆ నెత్తురు ఆ ఏరు వేరుగా అయితకో అసలు ఆ మనిషి మరి డొల్లి ఎత్తట్టుగా అర్థం. మరి యేసుక్రీస్తుని వంటి గూడుకు అదే జరిగితే వాడు బెస్కత్కు పరిస్థితి కొడుతుండో మరి నిజంగా మరి బాధకార్తగా జబ్బునే నెత్తురు ఏరు బయటికి వస్తే నెత్తురు బయటికి వదిలే అది ఏరు బయటకు వదిలే కానీ రెండు నెత్తురు మరి ఏరు బయటకు వత్తట్టుగా అంటే ఊడనాడు. ఇతుకు అర్థం బాధ్యతకు యేసు ప్రభు డొల్లి ఎత్తో. మరి చాలామంది ఒకవేళ మరి ఇస్లాం ఆ మత మరి పాటించిన మంత్రులు చాలామంది ఒక బాధకైతే ఎత్తుకు మరి యేసు ప్రభు డొల్లిలో దొరికొచ్చారు మంత్రులు. కానీ మరి బైబిల్తే మరి చాలా క్లియర్గా రాసింది బాధ్యతకు యేసు ప్రభు డొల్లి ఎత్తో ప్రాణం వాడుతో తర్వాత ఓని కొట్టపై నెత్తురు ఏరు బయటికి వస్తే వేరుగా బయటికి వస్తే ಒಂದು డొల్లి ఎత్తో ಒಂದು నిజంగా డొల్లి ఎత్తో నీ శంక నా శంక ಒಂದು ప్రాణం వాడుతూ ఇవంతా మరి ప్రవచన నిజంగా రాసి మత్తడి జరుగుతా. మరి ప్రవచనం అంతా ఇక మరి ఊడినాడు యేసు ప్రభుని ఒకటి జరుగుతాడు మట్టికి ఊడినాడు. తర్వాత ఆపై అరిమతయ నాటినొడత ఏసే పిందనోడు ఓరో మత్తో ఈయన ఈదురుకింకి వెరిసి రహస్యంగా ఏసుని శిశునిగా మందనోడు ఈయన పిలాతన గాంచి ఏసుని ఒలిదిని తీసుదనానికి మనవితంతో పిలాతో ఒప్పుకొట్టో కాబట్టి వాడు వాస ఏసిన ఒలిదిని తీసి అత్తో వాడు మరి అరిమత అత్త యేసు పిందనోడు మరి పిలాతన గంజి వాడు మరి తలిపి మరి మనవిత్తంగి తలిపి మరి యేసు ప్రభుని ఆ ఒలిదిని ఆ పీనుగుని ఆ శవతిని తీసి వస్తారు మన ఊడినాడు. తర్వాత మరి నికోదేము కూడా వాసి మరి బోలం ఎత్తుకు బోలం అత్తరు ఇవన్నీ ఒక సుగంధ ద్రవ్యం అనమాట, సెంటు లాంటివి అనమాట. ఇవన్నీ ఆ పీనుగింకి ఇదిగో యేసు ప్రభుని ఆ శవత్కి ఒక పూస్తట్టుగా మండి గూడినాడు. తర్వాత ఒక పూసి యేసు ప్రభు ఆ శవత్కి ఒక ఆ ఒల్త్కి మరి గుడాకిన సన్నటి గుడాకిన ఉత్తిమల ಸಿಲೋದ್ಪುರ ವಾರ್ತಾ ಆ ಜಾಗದ ಪಕ್ಕತೆ ಅವ್ರ ತೋಟ ಮತ್ತೆ మరి యూదుర్కిని పద్ధతి ప్రకారం బాతిత్కు ఒక బాతుకి తిరత్కు ఒక రాయికిని ఒక ఆ తోటమంతా ఆ తోటకిని మంది రాయికిని ఒక వచ్చి ఆ రాయికిని ఒక పెద్ద గుహ అయిన తుంగి ఒక రూమిన తుంగి ఒక దాటే శవకిన వాటరు ఒక మంతరు అది వరకు మరి అది ఒక కల్చర్ అనమాట, అది ఒక సంస్కృతి అలా తుంగురు మంతరు. కాబట్టి మరి యేసు ప్రభుని ಸಿಲೋದ್ಪುರ ವಾರ್ತಾ ಜಯಗದ దగ్గర ఒక తోట మత్తే ఆ తోటతే ఒక కొత్త వీసిపెట్ట మత్తే మరి కొత్తగా ఒక బాత్రూమ్ మరి మున్నే ఒక వీసిపెట్ట కూడా ఒక మున్నే మరి సిద్ధం తుంగిమంటారు అనమాట యూదుర్కు, అది ఒక ఆచారం. కాబట్టి ఒక కొత్త వీసిపెట్ట మత్తలే దాంట్లో బెస్కే కూడా బేనను వాటిల్లో రాలే ఆ వీసిపెట్టతే మరి యేసు ప్రభుని అగ వార్తట్టు మండు మరి ఊడనాడు. యేసు ప్రభుని అగ మరి వార్తట్టు మండు మరి ఊడనాడు. ಇದಕ್ಕೆ ಯೇಸು ಪ್ರಭುನಿ ಸಮಾಧಿ ತುಂಬ್ತರು ಆ ಗೋರಿತೆವರು
మరి వాటిత్తు బెచ్చో మరి గొప్ప దేవుడు. తర్వాత ఆ సమాధి ఆ గోరిత ವಾರ್ತೆಪೈ ಆಗ ಮಂದ ನಿಮ್ಮ ಸೈನಿಕರು చాలా మంది ಅವರು మరి బాత్రూమ్ తెరెత్తుకు అయ్యా మత్తయి కుసిరికప్పుడు నేను చదువున్నాను 27వ అధ్యాయం అయితే 63 వచ్చాను. మరి యూదురికి పెద్ద పూజారి కూరు వాసిలోకి వచ్చినారు. అయ్యా ఆ బొక్కిస్తునుండు ಇದಕ್ಕೆ యేసు ప్రభుని గురించి ಆ ಬೊಕ್ಕಿಸುನುಂಡು ಬದುಕಿ ಮತ್ತಸ್ಗೆ 3 రోజుకు ಅತ್ತಪೈ ತೇದಿತ ನಿಂಜೋರೆ ಕೆತ್ತದು ಮಾಕು ಗುರುತುಮಿಂದೆ కాబట్టి ಒಂದು ಶಿಶುರ್ಕು ನರಕ ವಾಸಿ ಒಂದು దొంగతనం తీసోసి ಒಂದು డొల్లి అత్తరు అటు నుంచి తేత్తో నుంచి జనాకేణ్ణి కెత్తకుండా నమ్మేసకుండా మునుపటి స్థితి కన్నా పెరికటి స్థితి చెడ్డంగా మందకుండా నిమ్మ 3 రోజు కింద ఆక గోరితి కావలి తుంగనానికి ఆజ్ఞాపీస ఇంజోరే కెత్తు దానికి పిలాతు బాత్తంతో వరకు మరి కావలి మందనానికి మరి సైనికుడికి కూడా వాడతాడుగా మండు ఉన్నాడు. ఇదికు ఆ మందన యూదురికి పెద్దకు సైనికులు గౌరవ వాసు బేలకెత్తారు పూజారికు పిలాదినగా అయ్యా మరి యేసు ప్రభు ఆ బొక్కేసిన కోని కెచ్చను ఇలా ఓడు మరి బతికి మత్తస్కే నన్ను 3 రోజులు తేతరి కెత్తా కాబట్టి నిమ్మ మరి ఆ సమాధి కావలి వాట లేకపోతే ಒಂದು శిశుర్కు వాసి ఆ శవతిని ఆ పినిగిని వారు మరి తీసోసి వాడు త్యాత్తంజరు అందరికీ వాడు కేతురు కాబట్టి అది మంచిదయ్యో కాబట్టి నిమ్మ వారు కావాలి వాట ఇంజరే ಕೆತ್ತ ಅವರು ತಲುಪ್ತಾರೆ. ಅಸ್ಕೆ మరి పిలాతు ఒక ಕೆತ್ತಾಟಿಗೆ ஒரு బండతే మరి ఒక పెద్ద బండతిని మరి అడ్డు వాడతాడుగా మన ఊడినాడు. వాళ్ళకే ஒரு ఆ కావాల్సిన వాటి ఆ బండతికి ఒక పెద్ద మరి ముద్ర కూడా ఒక వాడతారు. ಇದು యేసు ప్రభు మరి ఆ గోరిలో మొత్తటిగా ఒక పెద్ద ముద్ర వాడతారు. బాధితుకు ఒకవేళ ఇంజ బిడ్డను తీసుకు ఆ ముద్ర అవుతుంది మాకు మొన్న కాబట్టి ఆ బండ తీసినా కూడా చాలా కష్టం, చాలా పెద్ద బండ. ఆ సమాధికి అడ్డుగా ఒక వాటి అక్కడ సైనికుని కూడా కావలి వార్తడుగా మండిగా మరి ఊడినాడు. నిజంగా ఊడుకు మరి యేసు ప్రభుని ఆ ఓడి వార్త పానాతిని గురించి నిజంగా మా ఊడుకు మరి దేవుడి పుస్తకం రాసి మత్తాటిಗೆ నిజంగా రాసి మత్తాటిಗೆ ఆ ప్రవచన అన్ని యేసు ప్రభుని వాటి జరుగుతా మరి ఓడే దేవుడిగా మండు ఓడతాడా మరి దేవుడిగా మండు ఓడతాడా మరి ఓని మరి ఎముక కూడా బేన విచ్చి అవుతుంది మండు ఓడతాడు అది కూడా నెరవేరుతుంది. మరి యేసు ప్రభు మరి నేను ఆ పాపని గురించి వండు మరి డొల్లిదైతే మున్నే రాసి మంతే మరి యెషయా మరి 53వ అధ్యాయము మరి 5-6 వచ్చిన తర్వాత 8-12 వచ్చిన మీరు చదువుకోదాట అంతే. మరి అదే వచ్చిన మరి 1 పేతురు మరి 2వ అధ్యాయం 24 వచ్చిన తిలామంతే నన్ను చదివితాను. మరి 1 పేతురు 2వ అధ్యాయం 24 వచ్చిన తిలామంతే. క్రీస్తు మన పాపకిని ఓని ఒల్ದೆ మోసి వాటిని శిలోదపుర వాటి డొల్లియత్తో మనని పాపత శక్తి నుంచి విడిపిసి ఓని శాంక బతకనానికి అలా తుంక్తో క్రీస్తు అర్థ గాయకిని పేసి మనడు బాగుపరుతాడు. ఒకటి యేసు క్రీస్తు బాతుంటనలే మన పాపకిని ఓణి ఒల్ದೆ ఓణి మోస్తుండలే ఓణి శిలోదపుర వాటి ఓణి డొల్లియత్తో ఇతుకు నీ జాగ్రత్త నా జాగ్రత్త ఉండు డొల్లియత్తో. దాని తర్వాత మన పాపత్య శక్తి నుంచి మనల్ని విడిపిసి ఓను శాంక బతకనానికి అలా తుంకుతుందండి. బాధ నుంచి మనం విడిపిస్తాం, మరి పాపత నుంచి మనం విడిపిస్తాం. ఈ పాపత వలన మనకు అన్ని వత్త మరి బైబిల్కి వస్తుంది మరి పాపత వలన నీకు మరి సావించినంత వర్తించరే మరి బైబిల్కి వచ్చే కాబట్టి వాళ్ళకి మరి యేసు ప్రభు అర్థ ఆ గాయకిని పేసి మనడు మరి బాగుపరుతాడండి. మనకి మరి స్వస్థత అవుతుంది, మనకి మరి మిందే ఇస్తుంది మండికు మరి ఊడరు మీరడ. మరి యేసు ప్రభుని గురించి ఓని సావిని గురించి నిలదాటం గురించి కూడా చాలా ప్రవచన కూడా మరి యేసు ప్రభుని అవుటే మన ఓడతాడా. అవన్నీ మరి యేసు ప్రభుని అవుటే మనడు ఓడతాడా. మరి ఓండే పానవాటం దేవుడిగా మన ఓడతాడా. ఈ గూడుకు నిజంగా మరి శాంతి సమాధానం మతుకు మనకి మందకుండా
మరి ಅವ್ವ ಆದಮ್ ద్వారా మనకు ತೆಗಿಯತ್ತೋ ಅಶಾಂತಿ ಅಸಮಾಧಾನ ಹೊತ್ತೋ ಅದೇ ಶಾಂತಿ ಸಮಾಧಾನ ಯೇಸು ಪ್ರಭು ಆ ಸಿಲದ ಪುರವನ್ನು ಪಾನ ಮಾಡಿ మనకిత్తో ఓండు మరి తర్వాత మరి నీకు నాకు మరి ಬೆಸ್ಕೆಟ್ ಮಂದನೆ ಬದುಕೋಡು మనకిత్తో తర్వాత ನೀನು ನಾನು ಒಂದು మరి ನೀತಿ ಮಂತ್ರಕ್ಕೆ వండుతుంతో తర్వాత ಒಂದು నీ జాగ్రత్త ಒಂದು నా జాగ్రత్త ಒಂದು డొల్లి ఎత్తో దాని తర్వాత మన ఉడుకు మరి యేసు ప్రభు డొల్లి ఎత్తపోయా మరి ఆ లోకమంతా చీకటి కమ్ముతే భూమి వనక్తే తర్వాత మరి కల్కు మరి పగల్తా తర్వాత భూకంపం వస్తే మరి ఆಗ మొత్తరు నిజంగా వారు ఒప్పుకుంటారు బాధ ఎత్తుకోండి నిజంగా అయ్యిండు దేవుణ్ణి మర్రి ఏం జరుగు ఒప్పుకుంటు ನಾನು చదువుతాను ఆ మాట మరి మత్తయి మరి కుశల కబుడు మంతే మత్తయి కుశల కబుడు ఉడుకు మళ్ళా ನಾನು చదువుతాను మత్తయి కుశల కబురు 27వ అధ్యాయము 54 వచనం. జరక్తమంతా ఊడి ఓనితోటే కలి ఏసిని కావాలి కాస్తారు అందరూ భూకంపం జరగతమంతా ఊడి శానా వెరిసి నిజంగా ఇండు దేవుడి మర్రి ఇంజోరే ಕೆತ್ತರು ఊరు ఒప్పుకుంటారు బాధ్యతకు అవన్నీ ఊడి ఊరు కూడా వెళ్తారు నిజంగా దేవుడి మర్రి ఇంజోరు ఊరు ఒప్పుకుంటారు అవును నిజంగా దేవుడి మర్రే వాడు నిజంగా దేవుడి మర్రే వాడు నీ శాంక నా శాంక వాడు ఈ లోకత్కు వస్తావు బరెత్కు నిమ్మనన్న బెస్కెట్కి బతకనాకి ఒక దేవుడు ಲೋಕತೆ ಅವರ ಮನಸ್ಸಿಗೆ ಪುಟ್ಟಟಂ ಅದು మరి మామూలు విషయం అయ్యే మరి చాలామంది తెలుసుకుంటారు ఆ రోజు తెలుసుకుంటారు నిజంగా దేవుడు మరణించారు మరి నాడు మరి నీవంతు నా వంతు మరి నిజంగా తెలుసుకుంటాడే యేసుక్రీస్తు బారిడొల్లి ఎత్తావు వాడు బేలాడొల్లి ఎత్తావు వాడు అసలు బారిడొల్లి దేవాలని తెలుసుకుంటాడే నిజంగా తెలుసుకుంటే లేకపోతే మరి నాడే మరి మంచి రోజు మరి యేసు ప్రభు ಸಿಲದ ಪರ ಭಾರಿ ವಾಡ್ತಾರೆ ಒಂದು ಓನ್ಕೊಂಡೆ ಒಂದು ಭಾರಿ ಬಲಿ ಇತ್ತು ಒಂದು ಓನ್ಕೊಂಡೆ ಒಂದು ನೆತ್ತು ಭಾರಿ ಕಾರಿಸ್ತಾವ ಜೋರೆ ನಿಮ್ಮ ನಾನು తెలుసుకుండవు యేసు ప్రభు మరి దేవుడిగా మొత్తం ఈ లోకత్కి వాసి ఉండు మరి ఆ పాపత నుంచి మన విడుదల మనకి ఇదనకి మరి సావి నుంచి నరకత నుంచి ఆ సైతం నుంచి మన విడుదల మనకి ఇదనకి ఉండు నెత్తురు కారుస్తాం నాడు నిమ్మ నన్ను కూడా మరి ಬೇರನ್ನು ಕೂಡ మరి బలి ಇದನ್ನ అవసరం ಇಲ್ಲ బట్ యేసు ప్రభు 2000 సంవత్సరం ఉండు బలి ఆసక్తు మరి నిమ్మనన్న మరి బాతుంగొచ్చు ఇటుకు మరి మన పాపని మనం ఒప్పుకుంచి యేసు ప్రభు దేవుని జన్మనడు ఒప్పుకుట్టుకు మనడు మన రక్షణ పొందుతాడు మరి బెస్కెట్కి మందని బతుకు మనం ఎత్తుతాడు మన డొల్లి ఎత్కన మనకు మరి సావిత్తది మనకిల్లే మన ఒల్తికి మింద పోను కానీ మన ఆత్మకి సావిత్తదిలే యేసుక్రీస్తు నమ్ముతో మరి బెస్కెట్కి మందని బతుకోండి ఎంతో మరి యేసు ప్రభుతో మరి బెస్కోండి మనతో మరి యేసు ప్రభు మరి 2000 సంవత్సరాల క్రితం ఈ లోకత్కు వాసి ఓని ప్రాణం ఓడి అర్పిస్తాం శాంతి సమాధానం వండిస్తాం మరి బెస్కెట్ మందని బతుకు ఓడి గిరిడు మనకు వండిస్తాం మరి నాడు మరి యేసు ప్రభు నేను తెలపను నిజంగా యేసుక్రీస్తుని గురించి నేను తెలుసుకుంటూ మంచిది నువ్వు తెలుసుకుని పోతే మరి వారి గురించి తెలుసుకుంచి ఓ నాకు బతుకు మరి దేవుడు నేను మరి రచిస్తావు ఆ పాపద నుంచి నేను శ్రమిస్తే నీకు బెస్కెట్ మందనం బతుకోండి నీకు ఇద్దాం కాబట్టి ఈ మాటల కేంద్రం మీరందరూ మరి ప్రాంతంకు మరి దేవుడు మీకు మరి సాయంత్రంతో మరి ఈ మాట దేవుడు దీవిస్తావు ఇజ్జబ్ మీ ఊరితో మీ అందరికి ఉంది నాకు మరి నా చిన్న ప్రాంతం నన్న మరి ముగిస్తాను దేవా నీకు బెచ్చుకుందనే వచ్చినాను బెచ్చు గొప్ప దేవుడిని దేవా మరి పరలోకత ಮತ್ತೆ ನಿಮ್ಮ ஒரு ಮನಸ್ಸಂತ ತಪ್ಪು ವಲ್ಲ ಪಾಪದ ವಲ್ಲ ನೆನ ಈ ಲೋಕಕ್ಕೆ ನೀವು ಒತ್ತೀನಿ ஒரு ಮನಸ್ಸಿಗೆ ನಿಮ್ಮ ಪುಡ್ತೀನಿ ದೇವಾ ಈ ಲೋಕತೆ ನಿಮ್ಮ ಕೆತ್ತಾಟಿಗೆ ಜೀವಿಸ್ತೀನಿ ನಿಮ್ಮ ಕೆತ್ತಾಟಿಗೆ నీ గురించి మున్నే రాసి మత్తటిಗೆ నేను ఆ సిలువ పుర ನಿಮ್ಮ బలి అర్పిస్తాను నీకు నిమ్మే నెత్తురు కారుస్తాను నేను నా పాపకించాక మా అందరి పాపకించాక దేవా నీకు వందనాలు నీ సావు మా ముడుతుంది దేవా నిజంగా ನಿಮ್ಮ డొల్లి నీ ప్రాణం వాటి దేవా
మరి నేను ಮಿಸ್ಸಿತ್ತಡಿಗೆ మా ಮೂಡ್ತಾನೆ ದೇವ ಸಮಾತುಂಗ್ತಾರೆ మా ಮೂಡಿ ಮೀನು నీకు వందన దేవా వాళ్ళకే ನಿಮ್ಮ సమాధించి కూడా తేత్తడికి మాకు తెలుసు నేనా మరి ఆ వాక్య భాగం కూడా మరి ఆ మాట కేంద్రానికి ನಿಮ್ಮ సాయంత్రంగా దేవ ఉంది నాకు దేవా బిడ్డకు మరి కొత్తగా మరి మొట్టమొదటిసారి ఊండురా దేవా వారు నిజంగా యేసుక్రీస్తు వాడులు ఎత్తురు తెలుసుకుని యేసుక్రీస్తు దేవుడి మరి తెలుసుకున్నాక సాయంత్రం వారందరూ మీకైతే అప్పగిస్తారు రచన పొంత మా అందరూ నీకైతే అప్పగిస్తున్నాను దేవా మనం దీవిస్తా దేవా ನಿಮ್ಮ ತುಂಬ್ತಾ ತೇಗ మా బిస్కెట్కి మరిగిందాయకుంటా నేను నీ విశ్వాసత నేను మా బిస్కెట్కి మంచి దేవా ఒక మంచి విశ్వాసి మనం జీవించడానికి సాయంత్రం దేవా ఈ వెనలరీ మరి లైవ్ ప్రోగ్రామ్ నీకు అయితే కప్పిస్తాను ప్రార్థన యేసు పేరున దేవా ఆమేన్ ఆమేన్ మీ అందరికి నాకు మా దేవుడు మేము దీవిస్తాం.